హాయ్ గైస్, వెల్కమ్ టు మై ఛానల్. దిస్ ఇస్ కాసుమహేష్. సో ఈరోజు బ్లాగ్ ఏంటంటే, నా పాతది ఒకటి వేగా హెల్మెట్ ఉంది. సో ఇదే హెల్మెట్ అది. సో ఈ హెల్మెట్కి మొత్తం ఈరోజు మొత్తం స్ప్రే క్యాన్తో పెయింటింగ్ చేసేయాలి, మోడిఫికేషన్ చేయాలనుకుంటున్నాను నేను. సో ఇప్పుడైతే ఇది మొత్తం ఓపెన్ చేసేసి ఫస్ట్ టేప్ వేసేయాలి మొత్తం. సో టేప్ వేసినాక మొత్తం బ్లాక్ కలర్ స్ప్రే క్యాన్తో మొత్తం కలర్ వేసి మోడిఫికేషన్ చేసి చూపిస్తాం మీకు. Press the bell icon on the YouTube app and never miss another update. సో ఇదే మ్యాట్ బ్లాక్. సో ఇదే స్ప్రే ఇప్పుడు నేను కొట్టుతుంది మ్యాట్ బ్లాక్. ఇది సో ఇదే స్ప్రే మొత్తం అంతా కవర్ చేసేయాలి. ఈ కలర్ ఏంటంటే నాకు కొంచెం నచ్చలేదు, ఎందుకంటే పాత హెల్మెట్ కూడా ఇది నాది. సో దాంతో నేను మ్యాట్ బ్లాక్. సో ఈ క్యాన్ వచ్చేసి నాకు 150 రూపీస్ పడింది. మొత్తం ఎంత అంటే నెట్ వెయిట్ 400 ml. ఇది వచ్చి 25 రూపీస్. ఇది టేపు, వైట్ టేప్. సో ఏంటంటే ఇప్పుడు ఇక్కడ లోపల స్ప్రే కొట్టినప్పుడు ఇదంతా వాడకుంటుండడానికి ఇదంతా కవర్ చేయాలి. సో ఫస్ట్ అయితే నేను ఇది ఓపెన్ చేసేసుకొని, సో ఇదంతా కవర్ చేసేసుకొని డైరెక్ట్ ఇది స్ప్రే కొట్టడమే చూపిస్తుంది. సో చూసారు కదా, ఇదంతా గ్లాస్ అంతా ఇప్పేసిన మొత్తము. ఇవే స్క్రూస్ అవి. సో ఈ స్క్రూస్ లోపల ప్యాడింగ్ ఇది వైజర్. సో ఈ వైజర్ ఇంకా ఇక్కడ పైన ఉంటుంది, అది కూడా ఓపెన్ చేసేసిన. సో ఇవి స్క్రూస్ దాన్ని. సో ఇది వచ్చేసి బ్యాక్ సైడ్ ఉంటుంది ఇక్కడ వెనకాల. సో ఇదంతా మొత్తం ఓపెన్ చేసిన. సో ఇక్కడ ఉన్నది కెమెరా మౌంట్ ఇది. సో మళ్ళీ ఏంటంటే స్ప్రే కొట్టినప్పుడు ఇందులో మధ్యలో స్టక్ అవుతుంది అని చెప్పేసి ఇవి కూడా వేసేసిన. సో ఇదంతా నీట్గా ఇదంతా వేసేసిన. మళ్ళీ ఇటు కింద కూడా పేపర్తో వేసేసిన, కవర్ చేసేసిన మొత్తం. సో ఇప్పుడైతే మొత్తం రెడీ. సో ఇప్పుడు పెయింట్ కూడా కొట్టేస్తే అయిపోతుంది దీనికి మొత్తం. మనం ఇట్లా కింద పేపర్ వేసుకొని స్ప్రే కొట్టడం బెస్ట్, ఎందుకంటే మొత్తం కింద బండలకి ఏమైనా అంటుకుంటూ ఉండడానికి. ఇప్పుడు వచ్చి డైరెక్ట్ పెయింట్ కొట్టేసేసి ఏంటంటే ఒకటేసారి ఇట్లా స్ప్రే ఇట్లా లైట్గా కొట్టాలి. సో లైట్గా కొడితేనే మనకి నీట్గా వచ్చేస్తుంది. ఫస్ట్ మొత్తం ఈ బాటిల్ మొత్తం ఇట్లా ఫుల్గా షేక్ చేసుకున్నప్పుడు కొట్టాలి, మంచిగా నీట్గా పెయింట్ వస్తుంది. సో ఫస్ట్ వచ్చేసి ఇట్లా కింద కొట్టుకున్న ఒకసారి, అప్పుడు ఇట్లా మొత్తం ఇట్లా అనుకుంటాం లైట్గా. ఎక్కువ ఏమనదు, ఇట్లా ఒక్క దగ్గర ఎక్కువ పడుతుంది. మళ్ళీ ఇట్లా మొత్తం బ్యాక్ సైడ్ కూడా సేమ్ కొట్టుకోవాలి. ఇప్పుడు ఎప్పుడు కొట్టినా కొద్దిసేపు పెట్టి ఇట్లా మొత్తం షేక్ చేయాలి. ఫస్ట్ ఇట్లా ఒక్క దగ్గర కొట్టుకోవద్దు మొత్తం. A few minutes later. సో ఇప్పుడైతే మొత్తం ఆరిపోయింది. సో ఇవి ఉన్నాయి కదా, ఇవన్నీ ఇప్పుడు కనిపించకుండా ఉండడానికి ఇప్పుడు సెకండ్ కోటింగ్ కొట్టాలి దీనిపై నుంచి. సో ఫస్ట్ కోటింగ్ అయితే మొత్తం ఆరిపోయింది నీట్గా. సో సెకండ్ కోటింగ్ కొంచెం లైట్గా కొట్టాలి, ఎందుకంటే ఫస్ట్ కోటింగ్ డార్క్ వచ్చి సెకండ్ కోటింగ్ లైట్గా వస్తుంది పైనుంచి. సో కొంచెం చూసుకొని కొట్టాలి, ఎందుకంటే కొంచెం ఎక్కడన్నా ఎక్కువైందంటే కష్టం అయిపోతుంది. సో చూడండి, సెకండ్ కోటింగ్ కూడా నీట్గా అయిపోయింది మొత్తము. సో ఆ హెల్మెట్ అయితే మొత్తం ఆరిపోయింది. సో ఈ రెండు అయితే నేను కొంచెం అట్రాక్టివ్గా కనిపించడానికి, సో నా డియో కొంచెం సైడ్కి గ్రీన్ ఉంది కాబట్టి ఈ రెండు గ్రీన్ కొడుతున్నా. సో నాకు ఇది ప్యారెట్ గ్రీన్ మొన్న తీసుకుంది, కొంచెం మిగిలిపోయి ఉండే, అది కూడా స్ప్రే క్యానే. సో ఇప్పుడు ఇది కూడా కొట్టేసి అయిపోతుంది. సో ఇట్లా ఏంటంటే లైట్గా కొడితే కొంచెం నీట్గా అయిపోతుంది. సో ఇప్పుడు ఇది అయిపోయింది. సో ఇది ఒకటి ఆరిందంటే ఇప్పుడు మొత్తం అది అంతా చేసుకొని పెట్టేసుకోవాలి.
సో చూసారు కదా గైస్, ఇదంతా మొత్తం నీట్గా ఆరిపోయింది. సో ఇదంతా డీటెయిలింగ్ కూడా నీట్గా అయిపోయింది. సో కింద పేపర్, ఈ పేపర్ ఇప్పుడు నేను తీసేస్తాను. సో ఇందాక టేప్ వేసిన మొత్తం నేను ఇక్కడ. సో గైస్ మొత్తం ఇదంతా గ్లాస్ ఇక్కడ ఫిట్టింగ్ అయితే అయిపోయింది. సో పైన నేను కొంచెం కలర్ఫుల్గా ఉండాలని గ్రీన్ కలర్ పెట్టిన కదా. సో ఇక్కడ పెట్టడానికి ఇవి 2 గ్రీన్ కలర్. సో లైట్ గ్రీన్ వేసేసాను నేను. నా డియోకి కూడా లైట్ గ్రీన్ కలర్ ఉంది మొత్తం. సో ఇప్పుడు నేను ఇది పెట్టేస్తాను. మెష్ లాంటిది. ఇట్లా పెట్టేసి లైట్ ఇట్లా ప్రెస్ చేసేస్తే అయిపోతుంది. ఇక్కడ వచ్చేసి సో నా హెల్మెట్ అయితే రెడీ అయిపోయింది. సో మీకు ఇప్పుడు మొత్తం డీటెయిల్ లుక్ నేను బయటికి వెళ్ళి చూపించి ఇచ్చేస్తా.